할머니 하나 주고. 할머니도 하나 주고. 할머니도 하나 주고. 이거 진짜 계획 먹어. 그냥 먹어. 엄마한테. 야, 그냥 먹어. 그냥 그냥 먹어. 하나 먹어. 그냥 먹어. 그냥 먹어. 엄마 줄 거야? 응? 아 엄마 보니까 왔구나 아빠도 하나 줘야지. 아빠만 안 줬나? 아빠. 아빠. 아빠한테 하나 주세요. 어이구, 감사해요. 아이 착해라. 자, 이제 준영이 먹자. 맛있다. 아, 맛있다. 그지? 맛동산 맛있어요?